คลื่นบ่ดีหยังบ่ดี ส่วนคนเปิดนั้นก็คือสามเณรมอง สามเณรมองเป๋นเณรใหญ่อยู่ตี้วัดเนี่ย มาเปิดปิด เปิดปิด จะเปิดรีเลย์จากส่วนกลาง จากตี้ปุ้นน่ะ ดอยหล่อมานะ ญาติโยม ตั้งแต่ตี 3 เน่อ ตี 3 ตี 4 ตี 5 แล้วก็ทางวัดพระบาทอุดมนี่เปิดเป๋นทางก๋าน 88.50 นี่นะ ก็เริ่มตั้งแต่ 6 โมง 6 โมงนี่เปิดสถานี แต่ก็รีเลย์มาก่อนละ เปิดเครือข่ายมาก่อน 6 โมงนี่ก็จะมีก๋านไหว้พระสวดมนต์แปล อันนี้เป๋นประโยชน์มากนะญาติโยม ไหว้พระสวดมนต์แปลนี่ญาติโยมมีหนังสือฉบับของวัดพระพุทธบาทอุดมก็สามารถตี้จะมากางหนังสือไหว้สาไปตวยตุ๊เจ้าตี้สวดมนต์แปลในวิทยุได้ และ 7 โมงเกิ่งทุกวันเนี่ย ถ้าหลวงพ่อบ่ได้ไปไหนก็เดินตางมาอู้ในห้องส่ง จากห้องส่งมาก็ประมาณ 30 เมตรนะ ญาติโยม จากกุฏิตี้พักเนี่ย เดินมาปื๊นวิหาร องค์พระลาพระเจ้าระแข่งตี้ห้องส่งอยู่ปื๊นนี้ ก็ 30 เมตร ทุกวัน ทุกวันก็ 7 โมงเกิ่งเถิง 8 โมงก็จะได้มาอู้มาจ๋า ทักทาปราศรัยเป๋นกู้เป๋นกิม หื้อก๋ำลังใจ๋แก่ศรัทธาญาติโยม วันนี้ก็จะอู้ไปเถิง 10 โมงปะญาติโยมนะ พอใก้ 10 โมงสัก 5 นาทีก็จะเปิดสาย ฮับฟังจากก๋านสะท้อนย้อนตี้ญาติโยมแจ้งผลก๋านฮับฟังมาในช่วงท้าย แล้วก็วันนี้ญาติโยม เป๋นช่วงตี้เฮาจะต้องมาประหยัดอดออมกั๋นละเน่อ นะ ตะกี้ทางวิทยุประแห่งประเทศไทย จังหวัดเชียงใหม่ก็ว่าขอหื้อเฮาประหยัดอดออม ปิดไฟกั๋นบางดวงอะ ญาติโยม บางดวงตี้เฮาเปิดค้างไว้ ตั้งแต่ 20 นาฬิกา คือ 8 โมงนะ 8 โมงไปเถิง 21 นาฬิกา 1 ชั่วโมงเนาะ ญาติโยม หรือจะปิดไปเถิงวันพุ่งเจ๊า ไฟตี้มันใจ๊เกินนะ ใจ๊เกินตี้บ่เป๋นประโยชน์อันใด ตี้เฮาเปิดรอบบ้านรอบจองเฮา ไฟราวพ่อง ไฟหยังพ่อง เฮาก็ต้องมาจ้วยกั๋นประหยัดและอดออมนะ ญาติโยมนะ ประหยัดและอดออม ต้องประหยัดและอดออม เพราะว่าช่วงนี้เป๋นช่วงวิกฤต กำว่าวิกฤตนั่นก็คือ น้ำมันมันขาดแคลน และก็น้ำมันมันแปง แต่ว่าวันซืนนี่เปิ้นขึ้นน้ำมัน 6 บาทอะ ขึ้นกำเดียวอะ ทุกน้ำมัน น้ำมันดีเซล น้ำมันเบนซินหยัง 91 95 ขึ้น 6 บาท เป๋นตี้ตกอกตกใจ๋แก่ป้อแม่ปี้น้องประชาชน เหมือนกั๋นหมดนะ เพราะว่าน้ำมันเกิดตี้ประเทศตะวันออกกลางนะ ตะวันออกกลาง หลายประเทศมีบ่อน้ำมัน ประเทศอิหร่านก็มี ประเทศ หลายๆ ประเทศนะ มีบ่อน้ำมัน แต่ช่องแคบช่องนึ่งตี้เปิ้นขนน้ำมันผ่านช่องแคบเนี่ย ช่องแคบเฮอร์มุซ เฮอร์มุซ เป๋นประเทศอิหร่านดูแล ใผจะเอาน้ำมันผ่านนี่ต้องได้รับอนุญาต ต๋อนนี้ได้วางทุ่นระเบิดว่ะ บ่หื้อผ่าน เมื่อบ่หื้อผ่านน้ำมันก็มาตังบ้านเฮานี่บ่ได้ จะผ่านได้เฉพาะตี้คนไว้เนื้อเจื้อใจ๋ฮู้จักกับอิหร่าน อิหร่านนี่ถูกโจมตีจากสหรัฐอเมริกาและประเทศอิสราเอลนะ ได้ไปบอมประเทศอิหร่าน ได้ไปปิดชีพผู้นำอิหร่านหลายท่าน จึงเป๋นสงครามต่อเนื่องกั๋นมาเกือบจะ 2 สัปดาห์ละ 2 อาทิตย์ละนะ ญาติโยม น้ำมันก็เลยรับผลกระทบไปทั่วโลก แต่ประเทศไทยเนี่ยก็มีน้ำมันสำรองอยู่ สำรองอยู่ประมาณสัก 1 เดือน เนี่ย ญาติโยม 1 เดือน 30 วัน แต่ว่าส่งมาบ่ตัน ส่งมาบ่ตัน ก็ตี้สมเพชเวทนา ญาติโยมไปเติมน้ำมันเข้าแถวกั๋น รถเป๋นกิโล 2 กิโล แต่ไปเข้าแถว และในปั๊มน้ำมันก็มีแกลลอน มีถังไปใส่เรียงแถว เรียงแถวกั๋นในญาติโยม บ่เกยมีในประวัติก๋ารตี้ผ่านป๊นมา เพราะฉะนั้นน้ำมันจึงเป๋นหัวใจ๋อันสำคัญของก๋านพัฒนาเดินต้าเดินตาง น้ำมันมีสองชนิด น้ำมันตี้สำคัญก็คือน้ำมันดีเซลเนี่ย ใจ๊รถใหญ่เปิ้นขนพืชพันธุ์ธัญญาหาร สินค้าต่างๆ เนี่ย น้ำมันดีเซลต้องใจ๊ แต่น้ำมันเบนซิน 95 91 นี่เป๋นน้ำมันรถเก๋ง รถส่วนบุคคล ตี้เดินทางสัญจรไปมา อันนี้ก็ปอมีอยู่นะ อันนี้ก็แจ้งญาติโยมท่านสาธุชนตังหลาย เมื่อน้ำมันมันแปงขาดแคลนอี้ ก็หลวงพ่อก็กึ๊ดว่าเฮาบ่ไปไหนแล้วเนาะ บ่ไปไหนตี้บ่มีความจ๋ำเป๋นตี้จะออกจากวัด ออกจากบ้านจากจอง ไปอะล่อนต่อนแต่น ไปตี้หั้นตี้นี่ ไปยี่เขี้ยวใส่เปิ้นตี้หั้นตี้นี่ บ่ไปละ ญาติโยมเนาะ บ่ไปละ หยุด หยุดก่อน หยุดก่อน พักผ่อนตี้บ้านตี้จอง เผี้ยวกวาดบ้านจองตี้อยู่ตี้อาศัย พอมันหายใจ๋ได้โล่ง น้ำมันโปร่งดีแล้วก็ออกไปกั๋นนะ ญาติโยม บัดนี้รถไฟฟ้ามีราคาเน่อ รถไฟฟ้าเนี่ย คนจีน ประเทศจีนเปิ้นผลิตมา ผลิตมารถไฟฟ้าบ่ใจ๊น้ำมัน ต้านนายกรัฐ รถเครื่องตี้ใจ๊ไฟฟ้าก็ชาร์จไว้เหีย ก็เป๋นก๋านดีละ ไปซื้อของบ้านเหนือบ้านใต้ตี้ใก้ตี้ฮิมก็ใจ๊รถไฟฟ้า ใจ๊รถไฟฟ้า รถเครื่องใจ๊น้ำมันเอาหยุดไว้ก่อน เออ ไว้ก่อน และช่วงน้ำมันตี้มันแปง เฮาก็ต้องมาจ้วยกั๋นประหยัดและอดออม เช่นว่าเฮาเกิดเปิดแอร์ไว้ตลอดทั้งวันทั้งคืนตี้บ้านเฮาเนี่ยก็หยุดพ่อง ไฟฟ้าหลอดใดตี้มันกิ๋นมันแรงไฟนัก เฮาก็ผ่อนใจ๊หลอดประหยัด หรือจะปิดไว้บางครั้งบางคราว เปิ้นว่าหื้อปิดไฟสักชั่วโมงทั่วประเทศวะนะ เฮาก็จะประหยัดน้ำมันตรงตั้งแต่ 8 โมงเมื่อคืนเถิง 9 โมงเมื่อคืนน่ะ 1 ชั่วโมงปิดไฟ ญาติโยมประหยัดจ้วยกั๋น นี่ก็ต้องประหยัดและอดออมเพื่อจะหื้อชีวิตและครอบครัวสังคมหื้อเกิดความสงบสุข อันนี้ก็แจ้งหื้อญาติโยมต้านสาธุชนตังหลายได้ฮับทราบว่า วิกฤตการณ์เกี่ยวกับพลังงานเนี่ย หรือว่าพลังงานน้ำมันเนี่ย มันบ่เพียงพอ มันแปงขึ้นมา เพราะตังตะวันออกก๋างเปิ้นฮบกั๋น เปิ้นฮบกั๋น รบราฆ่าฟันกั๋น บางทีก็จะแย่งชิงเอาน้ำมันตี้มันผุดขึ้นมา ใผได้น้ำมัน ได้ตี้อยู่ตี้อาศัยได้นัก ก็จะเป๋นก๋านตี้จะมีประโยชน์ต่อชาติ ต่อบ้าน ต่อเมือง เพราะฉะนั้นบ้านเฮา เมืองเฮา ประเทศไทยเฮา มักจะไปผูกมิตร ผูกมิตรไมตรีกับประเทศตี้เปิ้นมีน้ำมัน อย่างอิหร่านเนี่ย เฮาก็ไปผูกมิตรไมตรี นะ ผูกมิตรไมตรีกับประเทศอิหร่าน และเฮาก็บ่ปฏิเสธสหรัฐอเมริกา อันนี้ก็เป๋นเปื้อนเก่าเปื้อนเดิมตั้งแต่นมนานก๋านมา คือผูกมิตรทั้งสอง นะ ผูกมิตรทั้งสอง ก๋านผูกมิตรมีญาติมีตังหลาย เนี่ยมันเป๋นสิ่งตี้ดี เฮาอดกลั้นลำบากอยากได้ เปิ้นก็มาจ้วยเหลือ บ่ใจ้แข็งกร้าว งอมใส่คนนั้น งอมใส่คนนี้ นะ ทำข้าศึกแก่คนนั้นคนนี้เนี่ย มันบ่ใจ้เป๋นมิตร มันเป๋นศัตรูกั๋น เพราะฉะนั้นวันนี้จะเอาสาระธรรมในบทภาษิตบทนึ่งว่า สาธุ สัมพหุลาญาติ สาธุสัมพหุลาญาติ ผู้มีญาติมากๆ ยังประโยชน์ให้สำเร็จ นี่พระพุทธเจ้าตรัสไว้ในพระไตรปิฎกเล่มตี้ 27 หน้า 23 ขุททกนิกาย ฉัตตกะ เอกัตตนิบาต ญาติ แปลว่าพี่น้องที่ยังนับถือรู้กัน หมายถึงคนที่มีสืบเชื้อสาย ตระกูลเดียวกั๋น มีบ้านใก้เรือนเคียงกั๋น มีภาษา มีอะหยังตี้ทำเหมือนๆ กั๋นนี่เป๋นญาติปี้น้อง พยายามผูกญาติผูกปี้ผูกน้องเอาไว้ ทั่วโลกเนี่ย จะบ่เกิดสงครามก็เพราะมีความเป๋นญาติเป๋นปี้เป๋นน้องกั๋น เนี่ยญาติโยม สาธุสัพพหุลาญาติ มีญาติมากๆ เนี่ย ก็ยังทำประโยชน์ให้เกิดความสำเร็จ คืออยู่ร่วมกั๋นด้วยสันตะความสมานสามัคคี บ่รบราฆ่าฟันกั๋นนะ ถ้าเฮามาแตกแยกแตกความสามัคคีกั๋นเนี่ย ญาติโยม บ่มีความสุข บ่มีความสุข ภาษิตตี้พระพุทธเจ้าตรัสไว้ว่า สุขาสังคัสสะ สามัคคีสมัคคนัง ตะโปสุโข ความสุขเกิดจากก๋านความสมานสามัคคีเนี่ย เป๋นเหตุมาความสุขอย่างยิ่ง ความสุขอย่างยิ่ง อันนี้เป๋นภาษิตเปิ้นสวดหื้อเฮาตังหลายได้ฟัง และเมื่อมีญาติแล้ว สาสาปรมาญาติ ความคุ้นเคยเป๋นญาติอย่างยิ่ง ญาติโยม ความคุ้นเคย ฮู้จักมักคุ้น เป๋นคนตี้หน้าบ่บูดบ่เบี้ยวบ่บึ้ง หน้าเป๋นเตวดา ยิ้มแย้มแจ่มใส พบปะกับแขกมาพาไป ทำเป๋นความคุ้นเคย ฮู้จักตี้มาตี้ไป ความคุ้นเคยฮู้จักกั๋นเนี่ย เป๋นญาติอย่างยิ่งนะ ญาติโยม ความคุ้นเคยเนี่ยเป๋นญาติอย่างยิ่ง เพราะฉะนั้นเราจะแตกความสมานสามัคคี มีหยังหื้ออยู่ร่วมกั๋นอย่างสร้างสรรค์และมีความสุข จะไปอวดดีอวดต๋นอวดเก่งนะ อันนี้เฮามีญาติผูกมิตรไมตรีกับทุกสารทิศ มันก็จะเป๋นปัจจัยเป๋นความสุขเกิดขึ้นมาทีหลัง อันนี้ฝากไว้ วันพรุ่งนี้เป๋นวันเสาร์เน่อญาติโยม วันเสาร์นี้ตี้สำนักปฏิบัติธรรม วัดพระพุทธบาทอุดม แหล่งตี้ 21 ของจังหวัดเชียงใหม่นี่นะ มีก๋านปฏิบัติธรรมทุกวันเสาร์เน่อ วันพรุ่งนี้ก็ขอเชิญชวนญาติโยม ปลดปล่อยความวิตกกังวลมาไหว้พระ สวดมนต์กั๋นตี้วัด ปฏิบัติธรรมประจ๋ำวันเสาร์ตี้วัดพระพุทธบาทอุดมน้ำบ่อสาวาเน่อญาติโยม 9 โมงมาจุมาจุมกั๋น หลวงพ่อคงจะบ่ได้ไปไหนวันพรุ่งเนี้ย อยู่เป๋นกู้เป๋นกิมกั๋น อู้จ๋าทักทายปราศรัย ปี้น้องศรัทธาญาติโยมมีผักไม้ไส้เครือก็เอาติดมาตวยนะ ผักไม้ไส้เครือตี้บ้านตี้จองมันปุมันป่ง เอามาเต๊อะ มันเป๋นประโยชน์แก่ผู้ตี้อยู่ตี้อาศัยจะได้ใจ๊ประโยชน์ในก๋านทำสำรับกับข้าว สำรับกับข้าว ตางวัดก็ทำอยู่เป๋นประจ๋ำนะ ถ้าเป๋นวันเสาร์นี่ญาติโยมนะ ถ้าเป๋นวันเสาร์ก็ทำกับข้าว เลี้ยงดูปูเสื่อ กาฟงกาแฟ มาเปิดวันเสาร์ไหว้พระสวดมนต์ญาติโยมนะ ญาติโยมชักชวนกั๋นมา ชักชวนกั๋นมาทำหน้าตี้ เป๋นจาใดจะต้องปฏิบัติธรรมประจ๋ำวันเสาร์ วันเสาร์นี้เป๋นวันหยุด วันอาทิตย์เป๋นวันครอบครัว วันครอบครัวเฮาก็อยู่กับบ้านกับจอง กับปี้กับน้อง กับลูกกับหลาน เขาไปโฮงฮ่ำโฮงเฮียน บ่ไปทำก๋านนะ ก็เยียะของกิ๋นของว่าสู้กั๋น สู้กั๋นตี้บ้าน สู้กั๋นตี้บ้าน และวันเสาร์นะ เฮาไปทำหน้าตี้รวมกั๋น รวมกั๋นตี้วัดวาอารามนะ ส่วนวันพระนั้นก็มีอยู่ วันพระตี้วัดพระพุทธบาทอุดมนี่ก็ใส่บาตรต๋อนเจ๊า ใส่บาตรต๋อนเจ๊าแล้วก็ฮับปอนแล้วก็ปิ๊กใผปิ๊กมัน บ่มีก๋านฟังเตสน์ฟังธรรม นอกจากเป๋นวันสำคัญในตางพระพุทธศาสนา วันวิสาขบูชา วันมาฆบูชา วันอาสาฬหบูชา นี่จะมีก๋านทำบุญใส่บาตร ฟังเตสน์ฟังธรรม แล้วก็ประทักษิณเวียนเทียนนะ อันนี้ก็แจ้งญาติโยมท่านสาธุชนตังหลายฮับทราบ ขณะนี้เวลา 21 นาฬิกา 9 โมงกับ 20 นาที ได้เวลาละ ได้เวลาจะแป๋งน้ำมนต์หื้อศรัทธาญาติโยม น้ำมนต์ออนไลน์ ฝากไปเถิงบ้านเถิงจองป้อแม่ปี้น้อง เอาด้ายของเฮาเนี่ยไปเขวียนฐานพระพุทธรูป หรือไปผูกข้อมือพระพุทธรูป นิ้วมืออันใดก็ได้ แล้วก็โยงมาตี้วิทยุ แล้วก็โยงมาเขวียนเขวียนรอบภาชนะน้ำมนต์หรือขวดน้ำมนต์ เฮาได้ฮับหลายขวดก็เอาไปแจ้ไว้ในตู้เย็นไว้ สัจจะอธิษฐานกิ๋น ก่อนจะกิ๋นน้ำมนต์ก็ระลึกเถิงพระพุทธ พระธรรม พระสงฆ์ บุญบารมีของพระสัมมาสัมพุทธเจ้า หื้อหายจากโรคาพยาธิตังหลายตังปวง ชื่นอกชื่นใจ๋ เอาละ ได้เวลาแล้วญาติโยมนะ จะแป๋งน้ำมนต์ฝากไปหื้อแก่ศรัทธาญาติโยม ท่านสาธุชน ณ โอกาสบัดนี้ เจิญเตวบุตรเตวดา เข้าบ้านเข้าจองเคหสถานบ้านช่องของท่านเป๋นลำดับต่อไป ปริตวานะ เมตตัง สะเมตตา ภะทันตา อะวิกขิตตะจิตตา ปะริตตัง ภะณันตุ สักเก กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะ คะหะเน เขหะวัตถุมหิ เขตเต ภุมมัฏฐาทะโย จะตุโลกะปาละราชา ยามะราชา อินโต เวสสุวรรณราชา อริยเมตไตโย โพธิสัตถาวกาทโย อริยสาวกาจะ ปุถุชนกัลยาจะ สัมมาทิฏฐิ เยวะ พุทเธ ปะสันนา ธัมเม ปะสันนา สังเฆ ปะสันนา พุทเธ สะกะละวา ธัมเม สะกะละวา สังเฆ สะกะละวา อิโต ฐานะโต ยาวะ ปะรัมปะรา อิมัสสมิงสุ จักกะวาเลสุ เทวะตานัง มุนิระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย สันนิสินโน วะระโพธิมูเล มะลัง สะเสนัง สุทิตัง วิชะยะสัมโพธิมาคัญจิ อานันตะญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง เยจะ พุทธา อะตีตาจะ เยจะ พุทธา อะนาคตา ปัจจุปันนาจะ เย พุทธา อะหัง วันทามิ สัพพะทา อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ พุทธัง ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหนตุ เม ชะยะมังคะลัง พุทโธ เอเตนะ สัจจะวัชเชนะ โหนตุ เม ชะยะมังคะลัง อุตตะมัง เขหะวันเทหัง ปะทะปังสุง วะรุตตะมัง พุทเธ โย ชะลีโต โทโส พุทโธ ขะมาตุตัง มะมัง อัฏฐังคิโก อะริยะปะโถ ชะนานัง โมกขัมปะเวสะยะ อุชุจะมังโค ธัมโม อะยัง สันติกะโร ปาณิโต นิยานิโก ตัง ปะนามามิ ธัมมัง เยจะ ธัมมา อะตีตาจะ เยจะ ธัมมา อะนาคาตา ปัจจุปันนาจะ เย ธัมมา อะหัง วันทามิ สัพพะทา สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตาโพ วิญญูหีติ ธัมมัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหนตุ เม ชะยะมังคะลัง อุตตะมัง เขหา วันเตหัง ธัมมัญจา ทุวิทัง วะรัง ธัมเม โย ชะลีโต โทโส ธัมโม ขะมาตุตัง มะมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะปะระปะหิโน กุเณหิ เกหิ สะมาธิปัตโต อะนาสะโว ตัง ปะนามามิ สังฆัง เยจะ สังฆา อะตีตาจะ เยจะ สังฆา อะนาคาตา ปัจจุปันนาจะ เย สังฆา อะหัง วันทามิ สัพพะทา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สังฆัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหนตุ เม ชะยะมังคะลัง อุตตะมัง เขหะ วันเตหัง สังฆัญจา ทุวิทุตตะมัง สังเขโย ชะลีโต โทโส สังโฆ ขะมาตุตัง มะมัง อิจเจวะมัตตะนะมัสสะนะนะยังมัสสะมะโน รัตตะนัตตะยัง ยัง ปุญญาภิสันตัง วิปุลัง อะระตัง ตัสสานุภาเวนะ นะหันตะราโย เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะรันติ เชตะวันเน อานันทะปิณฑิกัสสะ อาราเม ตัตถะโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจัสโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พาหุลีกะตายะ ยานิกะตายะ วัตถุกะตายะ อะนุตติสายะ ปะริจฉิตายะ สุสะมะรัตตายะ เอกาทัสสานิสังสา ปะฏิกังขากะตะเม เอกาทัสสะ สุขังสุปะติ สุขังปะฏิปุจฉติ นะปาปะกังสุปินัง นะปะสุปินังปัสสติ มะนุสสานังปิโยโหติ อะมะนุสสานังปิโยโหติ เตวะตารักขันติ นัสสะอัคคีวา วิสังวา สัตตังวังคะมะติ ทุวะตังจิตตังสะมาธิยาติ มุขะวันโต วิปัสสิสสะติ อะสัมมุลโห กะรังกะโรติ อุตตะริง อัปปะติวะสันโต พรหมะโลกูปะโคโหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา เสวิตายะ ภาวิตายะ พาหุลีกะตายะ ยานิกะตายะ วัตถุกะตายะ อะนุตติสายะ ปะริจฉิตายะ สุสะมะรัตตายะ อิเม เอกาทัสสานิสังสา ปะฏิกังขานิ อิธะมะโวจะ ภะคะวา อะตะมะนะ เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ นะโม เม สัพพะเทวานัง สัพพะคะระหะจะ เทวานัง สุริยัญจะ ปะมุญจะตะ สะสี ภุมโม จะ เทวะนัง วุโธ ลาภัง ภวิสสะติ ชีโว สุกโร จะ มหาลาภัง โสโร ราหุ เกตุ จะ มหาลาภัง สัพพะภยัง วินาสสันติ สัพพะทุกขัง วินาสสันติ สัพพะโรคัง วินาสสันติ ลักขาณาหัง วันทามิ สัพพะทา สัพเพ เทวา มัง ปาละยันตุ สัพพะทา เอเตนะ มังคะละเตเสนะ โสตถินา สันตุปัตตวา สัพเพ ทุกขา วุปะสะเมนตุ เต ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโต นาภิชานะมะสัญญิ จะ ปะนัง ชีวิกา โวโรเปนะ เตนะ โสตถิ เต โหนตุ โสตถิ ขัพพัสสะ โพชฌังโค สะติตัง คะโต ธัมมานัง วิจะโย ตถา วิริยัม ปีติ ปัสสะติ โพชฌังคา จะ ตถา ปะริสสะมา ทุเปกขา โพชฌังคา สะเต เต สัพพะทัสสินา มุนินา สะมะทัคคะตา ภาวิตา พะหูลีกะตา สังวัตตันติ อภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลัญจะ กัสสะปัง กิลาเน ทุกเข เต ทิสวา โพชฌังเข สัตตะ เทสะยิ เต ตานัง อภินันทิตวา โรคา มุจฉิงสุ ตัง ขะเณ เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพะทา เอกะทา ธัมมะราชา อภิเขรัญเยนะ ปิปปิลิโต จุณฑะเถเรนะ ตัญเยวะ พะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาปาทา ตัมหา วุฏฐาทิฏฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพะทา ปะหีนา เต จะ อาปาทา ทินนันนัมปิ มะเหสีนัง มัคคะหาทะกิเลวะ ปัตตานุปัฏฐิธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพะทา ยันตุ นิมิตตัง อวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัตโต ปะปะกะโหตุ สุปิณัง กันตัง พุทธานุภาเวนะ วินาสสะเมนตุ ยันตุ นิมิตตัง อวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัตโต ปะปะกะโหตุ สุปิณัง กันตัง ธัมมานุภาเวนะ วินาสสะเมนตุ ยันตุ นิมิตตัง อวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัตโต ปะปะกะโหตุ สุปิณัง กันตัง สังฆานุภาเวนะ วินาสสะเมนตุ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปุเรตวา ปารมี สัพพะปะโต สัมโพธิมุตตะมัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชะยะมังคะลา ชะยันโต โพธิยา มูเล สักกายานัง นันทิวาหะโน เอวัง ตะวัง วิชโย โหหิ ชะยะสุ ชะยะมังคะเล อะปะราชิตตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุหุตติตัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเต ปะทักขิเณ โส อัฏฐะระโต สุขิโต วิรุฬหโห พุทธัสสะสาเน อะโรโค สุขิโต โหติ สะหะ สัพเพ ญาติปิสสะ อัฏฐะระตา สุขิตา วิรุฬหา พุทธัสสะสาเน อะโรคา สุขิตา โหนติ สะหะ สัพเพ ญาติปิเต อัฏฐะระตา สุขิตา วิรุฬหา พุทธัสสะสาเน อะโรคา สุขิตา โหนติ สะหะ สัพเพ ญาติปิ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหนตุ เต ชะยะมังคะลัง ยังกิญจิ รัตนัง โลเก วิชชะติ วิวิธัง ปุถุ รัตนัง พุทธัสสะมัง นัตถิตัสมา โสตถิ ภะวันตุ เต ยังกิญจิ รัตนัง โลเก วิชชะติ วิวิธัง ปุถุ รัตนัง ธัมมัสสะมัง นัตถิตัสมา โสตถิ ภะวันตุ เต ยังกิญจิ รัตนัง โลเก วิชชะติ วิวิธัง ปุถุ รัตนัง สังฆัสสะมัง นัตถิตัสมา โสตถิ ภะวันตุ เต หิริโอตตัปปะสัมปันนา สุขะธัมมา สะมาหิตา สันโต สัปปุริสา โลเก เทวะธัมมา ติ วุจจะเร สันติ ปักขา ปัตตานา สันติ ปัตตา วัญจะนา มาตา ปิตา จะ นิกขันตัง จาตะเวทา ปะฏิกามัง จัญญาจนากตา ปุทธะเฉตวา มรังสวานัง จตุสตัง มัตตัง สังยีปิริสุ นาราสาภา ตานังกาโล พุทธา อัตถวิสสติ ยัญญากาสะเป ปฏิฏฐิตา ไมหัง มัตตะเก เต มุริสสะระสีเส ปฏิฏฐิโต ไมหัง พุทโธ ธัมโม ทวิจโน สังโฆ ปฏิฏฐิโต ไมหัง อุเร สัพพะคุณา หัตถโย เม หัตถยามิ อนุรุทโธ สารีปุตโต จะ ทักขิเณ โกณฑัญโญ ปิฏฐิภาคัสสมิง โมคคัลลาโน จะ วามะเก ทักขิเณ วาสเน ไมหัง อาสุง อานันทา ราหุลา กัสสโป จะ มหานาโม อุมาตุมมะมะโส ทะเก เกนติ ปิฏฐิภาคัสสมิง สุริโย ปะปังคะโร นิสินโน สิริสัมปันโน โสภิโต มุนิปุงคะโม กุลมาลกัสสโร เถโร มหิจิตตกัสโส ไมหัง วัฏฏะเน นิจจัง ปะฏิฏฐานิ คุณะกะโย ปุญโญ อังคุลิมาโล จะ อุบาลินันทะสีวะลี อิมิ ปัญจะ มหาเถรา นารา เต ติลกา มะมะ เสสะสีติ มหาเถรา ชิตะวันตา ชิโนรัตตา ชะลันทิระ เตเสนะ อังคามังเกตุ สันติตา รัตนะปุระโต อาสิ ทักขิเณ เมตตาสุตตะกัง ทัสสะกัง ปัสสะโต อาสิ วะเม อังคุลิมาละกัง กันตะโมระปะริตันตา ตัตติยะสุตตะกัง อากาเส ชัตตานา เสสะปะระสันตินา สีนานังปะระสังยุเต ธัมมาปะกะระเตง วัสสะโต เมสะกะเจนะ สัมมาสัมพุทธะปันตะเร วัตตาปิตา ทิฏฐาตา ปะริตตาตา ตุปัตตวา เสสะวินะยันตุ อนันตะคุณะเตชะนะ ชินะชะละปัตตัง วิวิหะระตัง มหิตะเร สัตตาปะเรนตุ มัง สัพเพ เต มหา ปุริสะสัพพะ อิเจวะเม กะโต รักโข สุรักโข พุทธานุภาเวนะ ชิตุปัตตะโว ธัมมานุภาเวนะ ชิระสังโฆ สังฆานุภาเวนะ สิตันตะราโย จารามิ ธัมมานุภาเวะ ปะริตโตติ ชยาปันตะระปัตตะตานิ ติตาติ อุณาจาวิจโย ธัมโม โลเก อนุตตะโร สัพพะสัตตา อิติวัตเต ปะริวาเจ ระจะกันเต อะมะนุสเส ปะวะเก ปะยะเก นะเสวิเต ปุตเต อะกัสสะมะ มะระณะมุตตุ ตะปิตวา กะมะจาริตัง จะเร ตัสเสวา อนุภาเวนะ โหนตุ เตโว สุขิตาตา ลิขิตัง ทิฏฐิตัง พุทธัง สะระณัง วาจานัง กุลุง ปะริตตัง เทสะนัง ตุตัว ตัสสะ อายุ ปะวัตตะติ สักกะตั๋ว พุทธะรัตะนัง โอสะถัง อุตตะมะวะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเสนะ โสตถินะ นัสสันตุ ปัตตะวา สัพเพ ทุกขา วุปัสสะเมนตุ เส สักกะตั๋ว ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหุปัสสะมะนัง ธัมมะเตเสนะ โสตถินะ นัสสันตุ ปัตตะวา สัพเพ พยา วุปัสสะเมนตุ เต สักกะตั๋ว สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเสนะ โสตถินะ นัสสันตุ ปัตตะวา สัพเพ โรคา วุปัสสะเมนตุ เต เภสัชจัง เทวะมะนุสสานัง กะตุกัง ทิฏฐิตัง ระสัง อัมภิรัง ละวัญเจวะ สัพพะพยาธิ วินาสสันตุ เอกะทวิติ จะตุปัญจะสะตะทินัง ตะถายะวะ ทุกขา วินาสสันตุ ชีวิทานัง ทะตันตุ เต ชีวิทานัง ทะตันตัสสะ อายุ วัณณัง สุขัง พะลัง ชีวิทานานุภาเวนะ โหนตุ เตโว สุขิตาตา ชีวิทานัญจะ โย ทัฏฐา โอสะถัง อุตตะมัง วะรัง สะรีตัง คุณาเสเต เภสัชจัง ธะนะมุตตะมัง ตัสมา กะระยะ กะระยัง นิสสะยัง สะมะระยัง ปุญญานิ ปะระโลกัสสมิง ปะติฏฐา โหติสะ ปะณินัง อิมินา ชีวิตาติ ตะตุมหากัง กิง ภะวิสสะติ ทีฆายุกา สัตถา โหนตุ สุขิตา โหนตุ สัพพะทา โย โต สักกัจจัง สีละวันติ ตุตะติโต นานาทานัง วะรัง ตัตวา ชีวิตานัง มหาพะลัง เอวัง มะหิทธิกา อิสสะยะ ทิฏฐัง ปุญญะสัมปะทา ตัสมา สีละปัสสัง สันติ ปะติฏฐา ปะติฏฐา กะตะปุญญะติ อาทิ อุณาจาวิจโย นิฏฐิโต สิริ ฐิติ มะติ เตโส ยะสิทธิ มะหิทธิ มหากุณา ปะริมิตา ปุญญาธิกะระตะ สัพพันตะรายา นิวารณะสะมัตถัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ วัตติงสะ มหาปุริสะลักขณานุภาเวนะ เสตยานุพยัญชนานุภาเวนะ ทุตตะระสัตตะมังคะลานุภาเวนะ สัพพันตะรังสียานุภาเวนะ เกตุมาลานุภาเวนะ ทัสสะปะริมิตาสัตตะปิ สัตตะปะริมิตานุภาเวนะ ทัสสะอุปปะรมิตานุภาเวนะ ทัสสะปะรมัตถปะรมิตานุภาเวนะ สีลสมาธิปัญญานุภาเวนะ พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ เตชานุภาเวนะ อิทธานุภาเวนะ พลานุภาเวนะ ญาณธัมมานุภาเวนะ จตุราสีติสหัสสะธัมมขันธานุภาเวนะ นวโลกุตตมะธัมมานุภาเวนะ อัฏฐิตังกะมัคคานุภาเวนะ อัฏฐสมาปัตติยา นุภาเวนะ สัพพีญานุภาเวนะ จตุสัจจายานุภาเวนะ ทัสสะปริญญาณานุภาเวนะ สัพพุญญาณานุภาเวนะ เมตตา กรุณา มุทิตา อุเบกขานุภาเวนะ สัพพะปริตตานุภาเวนะ รัตนัตตะยานุภาเวนะ ตุยหัง สัพพะโรโสกุปัททวา ทุกขโทมนัสสุภาเวนะ วินัสสันตุ สัพพันตรายาปิ วินัสสันตุ ปัสสังกัปปะ ตุยหัง สะมิทธันตุ ทีฆายุกา ตุยหัง โหนตุ สัตตวา สีเลสะมะหิโก โหตุ สัพพะทา กัสสะปะวะนา ปะนะปู มิขังคาสมุตตา อารักขกา เทวตา สัทธา ตุเถ อนุรักขันตุ อธิโลเก สีละคุณโน สัจจัง โสจายานุตตายา เตนะ สัจเจนะ กะหามิ สัจจะกิริยามนุตตะรัง อวัชชิตวา ธัมมะพลัง ชาลิตวา บุพพะเก สิเน สัจจะปรมาวัสสายะ สัจจะกิริยามหัง สันติปักขา ปัตตานา สันติปัตตา วัญจนา มาตาปิตา ชนิกันตา ชะตะเวทะ ปฏิกรรมะ สหัสเส สะเต ปะหัง มหาปัจจาริโต สิขีวัสเสสิ โสรณิกาลิสา อุทะกัง ปัตวา ยะถา สิขีสัจเจนะ โมนะเม เอสามิ สัจจะปะระมีติ พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิปะทุตตะโม พุทธมังคะละมาคะมะ สัพพะทุกขา ปะมุญจะเร ธัมโม มังคะละสัมพุทโธ กัมพีโร ตุตาโส อนุง ธัมมะมังคะละมาคะมะ สัพพะพยา ปะมุญจะเร สังโฆ มังคะละสัมพุทโธ วะระตะขิณโย สันทินทาริโย สัพพะปะระปะหิโน กุเณหิ นิสสะมะติปัตโต ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะทุกขา สัพพะทุกขา วินัสสันตุ ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตตา โสตถิง ภะวันตุ เต ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตตา โสตถิง ภะวันตุ เต ทุกขปัตตา จะ นิทุกขา ภะยัปปัตตา จะ นิพพยา โสกปัตตา จะ นิโสกา โหตุ สัพเพปิ ปาณิโน เอตาวะตา จะ อัมเห สัพพะตัง ปุญญะสัมปะตัง สัพเพ เทวานุโมทันตุ สัพพะสัมปัตติสิทธิยา ทานะนุสัตตายา สีลัง รักขันตุ สัพพะทา ภาวนาภิรันตา โหนตุ คัจฉันตุ เทวะตา กะตา สัพเพ ปุทธา ปะระปัตตา ปัจเจกะนัญจะยัง พลัง อะระหันตานัญจะ เจเตนะ รักขัง ปัตตามิ สัพพะโส สุโข ปุทธานัง อุปาโท สุขะ สัทธัมมะเทสนา สุขะ สังฆัสสะ สามัคคี สามัคคานัง ตะโป สุโข ขัตติโย เสโท สะเน ตัสสะมิง เย โคตะปะติ จายิโน วิชชาจารณะสัมปันโน โส เสโท เทวะมนุสเส เทวะ ตะปะติ อะทิโต รัตติมา ตันติมา สันนะโต ขัตติโย ตะปะติ สายิ ตะปะติ ปะติ พรหมโน อัตถะสะ พะโห รัตตัง ปุตโต ปะตะติ เตชะสา อะโรคยา ปะระมา ลาภา สันตุตถิ ปะระมัง ธะนัง วิสสาสา ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง จบ ญาติโยม ท่านสาธุชนทั้งหลาย ได้แป๋งน้ำมนต์ออนไลน์ ผ่านไปหื้อแก่ป้อแม่ปี้น้อง ญาติโยม สถานตี้ทำก๋านทำงาน เคหสถานบ้านช่อง เถิงท่านผู้ฟังตังหลายทุกท่านทุกคนก็คงจะได้ฮับมังคละน้ำมนต์ เป๋นปัจจัยก๊ำจูต๋นหื้ออยู่ดีมีสุข ปราศจากสัพพทุกข์โศกโรคภัย เคราะห์น้ำต่ำใต้หื้อมันลดลายหายไป ทำจิตใจ๋หื้อสบาย สบาย สบายเน่อ เมื่อได้ฮับน้ำมนต์ ขณะนี้เวลา 9 โมง 45 นาที ก็จะเปิดสาย อันนี้มาปุ้น มาไก๋เน่อ อะโหล แม่เฮือนแสนต๋อ ว่าจาใด ฟังดีก่อ อยู่ ฟังก่อ อยู่บ้านปั้ว อยู่บ้าน โอ้ ชัดเจนก่อ เจ้า ชัดเจนดีเจ้า โอ้ ดีละ ดีละ ทางดอยหมอกเจ้า ฮะ ดอยหมอกเรดิโอเนาะ เจ้า โอ้ ดีละ โมทนาสาธุเน่อ เจ้า แม่เฮือนแสน เออ โมทนา อายุ วัณโณ สุขัง พลัง เน่อ สาธุเจ้า เอ หวัดดี หวัดดี สายต่อไป ญาติโยมแม่เรียนเส้นต่อ มาไก๋ เจริญพร ไหว้สาครับ โอ้ จากตี้ไหน จากลี้ครับ จากลี้ ลี้ บ้านหยัง ป่าไผ่ ป่าไผ่ ครับ จื้อว่าจาใด จื้อว่าป้อหมวก ป้อหมวก บ้านป่าไผ่ลี้ ครับ ฟังจากชุมชนคนเมืองลี้ครับ ชุมชนคนเมืองลี้ ชัดเจนก่อ ชัดเจนดีครับ โอ้ โมทนาสาธุเน่อ ป้อหมวกเน่อ ครับ อยู่ดีมีสุข อายุเต้าใดละบัดนี้ 93 ป๋ายครับ โปดโต้ 93 ป๋าย 2 ปี๋เนาะ ครับ วันหลังจะไปหาเน่อ เออ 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 16 กันยาหน้านี่จะ 94 อะ โอ้ ดีละ ดีละ โมทนาสาธุ อายุยืนแต๊ๆ เนาะ เตียวไปไหนมาไหนได้ก่อ เตียวไปได้อยู่ครับ โอ้ ดีละ ดีละ เออ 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 อยู่ดีมีสุขนะ ป้อหมวกเน่อ ครับ เจริญพร เจริญพร โอ้ นี่มาจากลี้ปุ้น ป้อหมวกอายุ 94 ปี๋ 94 ปี๋จะเต็มแล้ว สายต่อไป ญาติโยม เจริญพร ป้อหลวงวิน ชัยมูล เวียงป่าเป้า ครับ ไหว้สาครับ หลวงป้อครับ โอ้ ชัดเจนก่อ ฟัง ครับ ชัดเจนเนาะ ม่วนดี คลื่นไหน คลื่นไหน คลื่นของอัน ดารุณี เดี๋ยวเรื่องแม่ขจารย์ อ๋อ แม่ขจารย์เรดิโอเนาะ แม่ขจารย์ เออ เออ ดารุณีครับ ดารุณีเนาะ โอ้ ดีละ ครับ ดีละ ครับ เออ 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 ครับ สาธุเน่อ เออ ขอบคุณเน่อ ป้อหลวงวินเน่อ อยู่ดีมีสุขเน่อ ครับ อายุ วัณโณ สุขัง พลัง ครับ หลวงป้อครับ เออ ป้อหลวงวิน ชัยมูล เวียงป่าเป้า เอาสายต่อไป ญาติโยม เจริญพร แม่สุแก้ว ศิลาพร บ้านโฮ่ง ละปูน เจ้า กราบไหว้สาเน่อหลวงป้อเจ้า แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ โอ้ ดีละ ดีละ ชัดเจนดีเน่อเจ้า ชัดเจนดีเนาะ น้ำมนต์ ได้ฟังธรรม ได้น้ำมนต์ สวดมนต์ นั่งไหว้เอาผ้ามาเคียนหัวโดยสืบจะต๋า โอ้ สืบจะต๋าตวย เออ เจ้า เออ 98.75 วัดห้วยตองสัก ห้วยตองสัก เออ ดีเน่อเจ้า ขอบคุณนะแม่เน่อ สุแก้วเน่อ ขอบคุณเน่อ เจ้า อายุ วัณโณ สุขัง พลัง โอ้ หลวงป้อมีสุขภาพสมบูรณ์ เช่นเดียวกั๋น เช่นเดียวกั๋น เออ เจ้า สาธุ สาธุเจ้า หวัดดี หวัดดี แม่สุแก้ว ศิลาพร บ้านโฮ่ง ละปูน สายต่อไป เจริญพร ครับ หลวงป้อเจ้า แม่คำนวณ บ้านดินดำเนาะ เจ้า โอ้ ฟังชัดเจนก่อ ฟังชัดเจนดี แดนดินถิ่นล้านนาเจียงใหม่บ่ล่ะเจ้า เออ แดนดินถิ่นล้านนาเชียงใหม่ โอ้ ชัดเจนดี โมทนาสาธุนะแม่คำนวณเน่อ เจ้า ขอไหว้สาเจ้า อายุ วัณโณ สุขัง พลัง เออ แม่คำนวณ บ้านดินดำ ลำปาง ลำปาง สายต่อไป เจริญพร แม่อุ๊ยอินเสมิง เออ ไหว้สาเจ้าท่านพระครู เออ แม่อุ๊ยฟังธรรมได้แล้วเน่อ โอ้ ได้น้ำมนต์ก่อ น้ำมนต์บ่ได้ มันอยู่ปื๊นนี่ บ่ใจ้อยู่บนบ้านละ โอ้ บ่ได้ขึ้นบนบ้านแล้วแหละ เจ้า ตั้งมาสบายอยู่ข้างล่างนี่เจ้า ดี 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 ได้ฟังธรรมก็ดีแล้วเน่อ เป๋นมงคล เป๋นมังคละ ชัดเจนดีเนาะ แม่อุ๊ยอินเนาะ เจ้า ชัดเจน แม่วางเรดิโอเจ้า แม่วางเรดิโอ ชัดเจนดี ขอบคุณนี่แม่อุ๊ยอินเน่อ อายุ วัณโณ สุขัง พลัง แม่อุ๊ยอิน แม่สาบเสมิง เออ เจริญพร ไหว้สาเจ้า หลวงป้อเจ้า จากตี้ไหน หมู่ 11 ข่วงเปาจอมตองเจ้า เจ้า ข่วงเปาจอมปองนะแม่เนาะ เจ้า ชัดเจนดีเจ้า ห้วยตองสัก ห้วยตองสัก ฟังห้วยตองสัก โอ้ ขอบคุณนะแม่เน่อ เจ้า แม่หยังละ แม่หยัง บัวเหลียวล่ะเจ้า แม่บัวเหลียว โอ้ แม่ดวงเหลียว ข่วงเปา จอมตอง เจ้า ขอบคุณ อายุ วัณโณ สุขัง พลัง เน่อ เจ้า เจริญพร สายต่อไป เจริญพร กราบไหว้สาหลวงพ่อเจ้า โอ้ จากตี้ไหน แม่ศรีกูลกา เจ้า แม่ศรีกูล กันธุระ หนองล่อง ลำปางเจ้า โอ้ แม่ศรีกูล กันธุระ หนองล่อง ลำปาง ชัดเจนเนาะ ชัดเจนดีเจ้า โอ้ สถานีวัดบรรพตเจ้า โอ้ วัดบรรพตสถิตนะ มหาสมชาติเนาะ เออ ได้น้ำมนต์เรียบร้อยเจ้า โอ้ เก่งแต๊ๆ อนุโมทนาสาธุเน่อ เจ้า อายุ วัณโณ เน่อ เจ้า เออ อายุ วัณโณ เน่อ แม่ศรีกูลเน่อ อายุ วัณโณ สุขัง พลัง เจ้า สาธุ สาธุ เจ้า สาธุ สาธุ อ้าว สายต่อไป เจริญพร แม่หม่อม เหล่าปากก๋อย เจ้า ไหว้สาเจ้า เออ หวัดดี หวัดดี ตัดทำไมเจ้า ก่ำลังติดเด่น โห เออ นั่นแหละสิ เออ มัน เจ้า มันสายมัน ได้น้ำมนต์แล้วเนาะ เจ้า ได้น้ำมนต์ละ โอ้ ฟังชัดเจน ฟังคลื่นไหนแม่ แม่หม่อม ห้วยตองสักเจ้า ห้วยตองสัก ชัดเจนนี่เนาะ เออ เจ้า ชัดเจน โมทนาขอบคุณแม่หม่อม เหล่าปากก๋อยเน่อ อยู่ดี เจ้า มีสุข อายุ วัณโณ สุขัง พลัง เจ้า ไหว้สาเจ้า เจริญพร เจริญพร อ้าว สายต่อไป ก็ญาติโยมได้ตอบรับ หลายจังหวัดหลายอำเภอ ตี้ติดต๋ามรายก๋านธรรมะประทีปส่องตาง ภาคกลางคืน ในวันศุกร์วันนี้ เป๋นตี้จื้นอกจื้นใจ๋ อนุโมทนาสาธุกับทุกท่าน มา ณ โอกาสนี้ แหมสายนึ่ง เจริญพร นมัสก๋านเจ้า ท่านพระครูเจ้า จากตี้ไหนแม่ จากอำเภองาวเจ้า แม่ก้อมใจ๋คำเจ้า อำเภองาว แม่หยังอะ แม่ก้อมใจ๋คำเจ้า แม่ก้อมใจ๋คำ เอา ฟังชัดเจนก่อ แม่ก้อม ฟังชัดเจน ได้น้ำมนต์แล้วเจ้าท่าน โอ้ ดีแล้วแหละ ฟังคลื่นตี้ไหน คลื่นตี้ไหน 94 เจ้า 94 งาว อ๋อ เจ้า 94 งาวนี่เนาะ โอ้ ไปไก๋แต๊ๆ อยู่ดีมีสุขได้ไหมเน่อ อยู่ดีมีสุขเน่อ สาธุ สาธุ อายุ วัณโณ สุขัง พลัง โอ้ สาธุ ปี้น้องเมืองงาว อ้าว โมทนาสาธุมา ณ โอกาสนี้ เอาสักสองสายเนาะ ก็จะได้พักผ่อน เจริญพร ครับ กราบนมัสการครับหลวงพ่อ โอ้ ชัดเจนก่อ บ้านเฮาวุ้น ชัดเจนครับ ฮ้อนก่อครับ ตางบ้านขวาง โอ้ มันมืดๆ ไว้นะ มันไฟป่านะครับ เออ ไฟป่าควันนักแต๊ ครับ ไฟป่าหน้านี้มาเป๋นหน้าฮ้อน ตางเวียงป่าเป้ามีควันก่อ ตางปุ้น มีเหมือนกั๋นครับ โอ้ เออ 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 ครับ ดีละ ดีละ โมทนาเน่อ ผมฟังดอยหมอกครับ ดอยหมอกเรดิโอเนาะ ครับ โอ้ ขอบคุณ ขอบคุณ โมทนา ปี้น้องศรัทธาเวียงป่าเป้า อายุ วัณโณ สุขัง พลัง เน่อ หวัดดี หวัดดี ครับ นมัสการครับ หวัดดี หวัดดี ก็ต๋อนนี้ช่วงนี้ก็ เจริญพรแม่จันตาทิพย์ แม่จันตาทิพย์หวา บ้านป่าตึง ฮะ อะ ได้อยู่ ได้ศึกษา สำหรับอยู่ดีสบายแล้วเนาะ โอ้ ดีก้า ปะโธ่ คาถาจัดยาวอะ สวดไปปุ้นละ ได้ก่อวันนี้ ได้ฮับก่อ บ่ได้ฮับ วันนี้เจ็บเข่าอยู่ลูก เจ็บเข่า โอ้ น้ำมนต์ก็บ่ได้ เจ็บเข่า เออ อา เออ ดีละ ดีละ โมทนา ชัดเจนเนาะ ฟังบ้านเฮาเนาะ เจ้า ขอบคุณนะ แม่เน่อ แม่จันเน่อ โอ้ ขอบคุณแม่จัน แม่ใจ พะเยา อนุโมทนาสาธุ เอาละ ญาติโยม อาจจะเป๋นสุดท้ายนะ เบอร์สุดท้าย เดี๋ยวก็จะได้พักผ่อนกั๋นเป๋นลำดับต่อไป โมทนาสาธุกับทุกท่านตี้ติดต๋ามรายก๋านธรรมประทีปส่องต่างภาคกลางคืน ในวันศุกร์ตี้ 27 เดือนมีนาคม พุทธศักราช 2569 ขอทุกท่านทุกคนผู้ฟังทุกท่าน จงได้อยู่ดีมีสุข มีโชคมีชัย ประกอบไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกท่านทุกคนด้วยเทอญ